ಶ್ರೀರಾಮರು ವಿಷ್ಣುಮೂರ್ತಿ ದೇವರೇ ತರತಗ್ಗಾದು ಉಳ್ಳಾಲ್ದಿನ ಪಾದನು ತಂದು ಯಾರು ಶ್ರೀಕೃಷ್ಣ ಪರಮಾತ್ಮ ದೇವರೇ ತಲತನಾಗ ಬೆಮ್ಮೆರು ದೇವಕಮ್ಮನು ಚಿತ್ತ ಚೂರಪ್ಪೆ ತರತಗ್ಗಾದು ಸ್ವಾಮಿ ದೇವರಾಜ ಕೊದ್ದಬ್ಬು ವಾಕಾಲದ ಮುನ್ನ ವಾಕಾಲದ ಮಯನ ವಾಕಾಲ ಬತ್ತು ಮರುಮನೆದ ಮಂಡು ದಲಿತ ಗಟ್ಟಿಗೆ ಲೆಕ್ಕಾಚಾರ ಮಾಡಿ ಹಿಂದೆ ಕಚ್ಚಿ ಕಾಲನಂತೂ ಗೋನು ವರ್ಷ ಬತ್ತನು ಕಾಲಪೂನು మాయపడతమైన కట్ల కాడాయిత జగంబ ఎర్ర చెప్పార కట్టాయ బళ్ళోళి కరప మండాల రూపాయి గద్దోడు నీవు మొదటికాల సాలె ఇంకా నీరేశ్వర గడి ముందాలగిరి కట్టాయ వడబాకిళ్ళు తులనాడ పుణ్యభూమిడు జనంలో దేవుకుంటున్న తీర్మానమంతం మొత్త జగద కథ చూడమాంద్ర మంజిడు మాయద గాలి అద పుక్కియ జోగద వల జన మొత్తండ ఓడికొండాల నీలే పడగమన్నాడు చావడ్డి వెళ్ళిపోదు మళ్ళీ సత్య అక్కల వదవు వర్కాల కొట్టే హరిబరి మీద కట్టు భిక్షట పాల్గొంದು లక్ష శాపం మొత్తం లక్ష మంత్రం మోసం పనియ హనుమంత భజన కాలు పెట్టుగా దొడ్డు భజన భూతం అనుకుండా